Hello, everybody. 안녕하십니까, 친구들. 你好，我是摩西，是第三号的大黑马，是大外尼，谢谢。สวัสดีครับ ขอบคุณครับ มาครับ Namaste. Welcome once again to One World Reacts. When we talk and we react, topics beyond all should be covered. Really, then, well, that's a splash of K-pop, B-pop, and T-pop here and there. And yeah, whether you are watching this either on YouTube or on my Patreon.Welcome back with the new dad. We're going to be continuing our reactions to one of the hottest Thai BLs in town. And this is our reaction to episode 5 of Kidnap. Yay! Because in the last episode, like, things are escalating pretty well for the gays because Min and Q have been getting closer. Like, first of all, Min has been kind of overprotective of Man to the point that he got to cross the line. And Man was really upset with how things turned out, especially that even though Min really cares a lot about Man, the fact that things have to escalate pretty quickly about things, it really tells a lot. And you know, Min is gettingoverprotective to the point that, girl, you need to calm down. But I do get the intentions of Min taking care of Man because they don't have parents anymore, so Min is becoming the father and the mother of Man. So in order to, you know, to fulfill the needs and to make it up, like they let them go to the park, even Min has to take care of Q, and things are escalating pretty romantically. He's also starting his job with the new boss, and you know what? Should we even trust her? I don't know, but we will have to wait and see how things will go. So I really liked the last episode because it was really, really romantic and it was really, really lovely. So we will just see if the emotions and romance will evolve in this episode or if it will be more intense, because we still have to know the other bad people that we'll be working with. So we'll see how things will go in this episode. And yeah, once again, for those of you who are watching on YouTube, just want to remind everyone that if you are interested on any early access reactions to any of my GMM TV BLs and GLs and non-BLs and GLs that we currently react to on GMM TV, either within the same day that the episode airs or a few hours before YouTube approves it and the episode windows a bigger size, then please head over to my Patreon via PayPage and mine. Links are in the description below. If you are watching this on my Patreon, please do enjoy the full uncut, unedited, uncensored, and bigger screen version of this reaction with an early access. Once again, a special shout out to everyone, my patrons, and my One World supporters and One World's patrons. Thank you all so much for being a part of my Patreon. Y'all are the best. And I do hope that y'all will continue to support me to the end as I continue to provide more reactions for y'all. So we're gonna not take the time. I'm excited, I'm intrigued. Let's continue our reactions to one of the hottest 5 BLs in town. Because this, once again, episode 5 of Kidnap. ทำไมคุณถึงยังได้ปกป้องฉันขนาดนี้คนมีความรักรู้สึกยังไงอาจเป็นความรักฟังโอ้ยมินคัดไอ้มินกูว่าบทแม่งไม่สมเหตุสมผลเลยว่ะใครจะตายแทนกันได้วะกูไงกูตายแทนเป็นได้นะไม่ต้องก็นี่มันน้องมึงไงแต่นั่นอะไม่ได้เป็นอะไรกันด้วยซ้ำรักเขาข้างเดียวใครมันทำได้ขนาดนี้วะโอ้แล้วมึงซีเรียสอะไรเนี่ยกูเป็นคนเล่นมึงไม่สนใจบทเลยมึงถึงได้เล่นเฮียยังไงทำไมเออพี่มินแล้วงานใหม่ที่รับเอาไว้อะไม่ทำแล้วอะทำไมทำสั้นอะทำแต่ว่างานใหม่อยู่ทุกวันจันทร์นะถ้าคิวงานไม่ตรงกับสตันก็ไม่ทำได้อ๋อเนี่ยเดี๋ยวต้องออกไปทำแล้วเนี่ยแวะเล่นก่อนแป๊บนึงแต่กูว่ามึงอ่ะไปเอาดีทางอื่นเถอะเห็นมึงเล่นเมื่อกี้แล้วแบบสงสารกูมึงกลับว่ะมึงเล่นดีขนาดนั้นเลยหรออู้หีทำไมอ่ะก็ไม่เยี่ยหรอกแค่ไม่ดีเล่นดีมากใช่ไหมเล่นให้กูดูดิปล่อยฉันไอ้คนปล่อยฉันขอเชื่อเป็นคนที่รู้จักเป็นคนที่รู้ใจ
they're really getting really really romantic in the series. I love the romance that they're trying to do here, like Jesus Christ. Episode 5, realized. อ้าวไอ้น้องลืมคีย์การ์ดเหรอใช่ครับวันหลังอย่าลืมนะครับมาเปลี่ยนเลยครับแน่ใจใช่ไหมว่าหลักฐานของไอ้ภูมิจะไม่ตกถึงมือกระชาตกถึงมือกระชาเนี่ยพวกเราได้ชิบหายกันหมดแน่ครับทำแบบนี้ทำไมก็เพื่อพ่อมึงไงให้ผมกราบเท้าท่านรองก็ได้นะครับเชื่อลูกชายผมด้วยนะครับวันนั้นพ่อผมไม่ได้รับเงินจากผู้หญิงคนนั้นถ้าคุณมั่นใจว่าลูกคุณผิดจริงๆอ่ะยังไงลูกคุณก็จะรอดผมรู้จักพ่อผมดีเรื่องนั้นผมดูแลให้เรียบร้อยแล้วครับตายซะได้ซะดิไปสืบมาให้ได้ว่าจุดอ่อนของไอ้กระชามันคืออะไรครับOh well, we are in deep trouble after all, I guess. ไอ้วะพี่คิววิวไม่ใส่ดีกว่าไม่หนุกแล้วว่ะเม่นเม่นแก่พี่เลยก็ได้ไม่อ่ะแก่เองจะทำเป็นปังถ้าเม่นมันอยู่เป็นแก่พี่แล้วเนี่ยยี่ becoming emotionally dependent พี่เม่นกับพี่คิวนี่เป็นแค่เพื่อนจริงเหรอใช่ดิไม่เหมือนหรอไม่เหมือนมันไกลคำว่าเพื่อนมามากแล้วยี่เฉพาะพี่มินนะยังไงอะทั้งป้อนข้าวป้อนขนมเช็ดปากให้อีกแค่ได้เจอหน้ามันก็ดีใจจะตายแล้วอย่าเสื้อที่มันห่วงนะห่วงหนาไงมันยังยอมไม่ใส่เลยพี่ลองคิดดูนะมีเพื่อนคนไหนทำแบบนี้ป่ะยี่ไม่มีอะที่ไม่มีเพื่อนอะโอ้ก็ไอ้ที่ผมถามเนี่ยพอไม่เคยเห็นพี่มินเป็นแบบนี้เลี้ยงมากับมือทำไมจะดูไม่ออกก็แค่อยากรู้เฉยๆอ่ะเมื่อถ้าพี่มินชอบพี่คิวจริงๆอ่ะพี่คิวจะโอเคป่ะโอ้อาฮะโอ้ยเม่นไม่หรอกมินไม่ได้คิดอะไรกับพี่หรอกนะถ้ามันคิดอ่ะพี่ก็ต้องรู้สึกแล้วดินี่พี่ไม่รู้สึกอะไรนะอาฮะไม่คิดก็ไม่คิด Never know the QR code but โอ้ยคีการพี่มินนี่ถ้าลืมไว้จะลำบากแน่นะโอ้ต้องลำบากแน่เลยไม่คนต้องเอาไปให้ทำไมนี่แดดแรงเนาะ Sorry I just have to pick something down there ให้ก็คงจะขึ้นทำไมไม่ได้มาเดี๋ยวพี่เอาไปให้เองแค่อย่างเดียวใช่ไหมถ้าเป็นแค่เพื่อนกันอ่ะเขาจะไม่ยอมทิ้งงานทิ้งทุกอย่างรีบวิ่งมาหากระดิกหางดุกดิกใส่มันไม่ได้เจอมานาน Wagging your tail และอีกอย่างอ่ะเพื่อนกันอ่ะเวลาหอมแก้มเขาจะไม่เขินพี่คิวก็ลองหอมแก้มพี่มินดูดิจะได้รู้ว่าเป็นแค่เพื่อนกันจริงหรือเปล่า Who knows? We never know ไม่ใช่แล้วเล่นพี่ก็พี่ไปดีกว่าเดี๋ยวขอยืมโทรศัพท์ก่อนนะเพื่อติดต่อไอ้มินมันไปไปสืบมาให้ได้ว่าจุดอ่อนของไอ้กระชามันคืออะไรหมดเวลาพักแล้วทำไมยังไม่ออกไปทำงานอีกมีอะไรหรือเปล่าคือผมอยากรู้ว่าผมต้องทำงานใช้หนี้คุณยาดาเป็นนานแค่ไหนเรื่องเงินก้อนนั้นน่ะคุณยาดาไม่ได้อยากได้คืนจีเจถ้าอย่างนั้น
ผมขอลาออกจากงานนี้ได้ไหม Oh my god No You signed up for it already วงการนี้ถ้านายเข้ามาแล้วนายออกไปไม่ได้ Right Sorry I already signed up for this anyway Why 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 are you just backing out when you're already in? You're just backing out now? Oh my god, girl. You might have to do this. มิน กูอยู่หน้าร้าน มึงเร็วคีย์การ์ดอ่ะ กลัวมาให้ Oh my god.ครับพี่ Oh my god Not the hot spot, oh girl ไม่ต้องมาไม่ได้ใช้แล้วมินครับมาช่วยเช็คของหน่อยแต่ผมเป็นการนะครับเออนะบอกให้มาก็มาโอ้โหไม่ต้องมาไม่ได้ใช้แล้วเร็วหน่อยโอ้โอ้ระวังของด้วยโอ้You saw him.เรารีบเช็คของให้เรียบร้อยนายตามฉันมาส่วนที่เหลือเป้าของไว้ให้ดีโอ้โอ้ dearOh dear. Oh, yep. Up. Up. Yep. Yep, udah. คุณนี่เองOh my god. Yep. จะไปไหน
Oh my god. Girl! This is gonna be a mess. ไม่แน่ใจว่าคุณจำฉันได้หรือเปล่าฉันอย่าด่าคุณมาที่นี่ได้ยังไงคะพ่อของคุณรู้หรือเปล่าว่าคุณมาที่นี่คุณต้องการอะไรอ่ะคุณพูดมาเลยดีกว่าคุณมีปัญหากับพ่อใช่ไหมคะ oh. ถ้าคุณมีปัญหาแบบเดียวกับฉันเนี่ยบางทีเรามาร่วมมือกันก็ได้นะคะคุณหมายความว่ายังไงอ่ะฉันต้องการให้พ่อของคุณหยุดทำคดีไฟไหม้โกดังที่เป็นข่าวโอ้คุณเป็นคนที่อยู่เบื้องหลังคดีนี่หรองั้นคุณก็ทำลายพ่อของผมใช่ค่ะทุกอย่างเป็นฝีมือของฉันเองโอ้แต่พ่อของคุณนิดดื้อกว่าที่คิดทำให้คนอื่นต้องวุ่นวายกันเป็นแต่ฉันก็พยายามหาวิธีที่มันง่ายแต่เกรงว่าคงจะต้องขอแรงคุณให้มาร่วมมือกับฉันเราอาจจะหาข้อตกลงร่วมกันที่มันวินวินทั้งสองฝ่ายก็ได้นะคะอือฮึ Well ผมร่วมมือกับคุณคุณสัญญาไหมว่าพ่อฉันสัญญาค่ะฉันสัญญาว่าคุณกับพ่อของคุณจะต้องปลอดภัย Is that ตามใจที่พ่อของคุณทิ้งคดีนี้แล้วไม่หันหลังกลับมาอีก Is that why signing up with the death with the evil with the situationคนที่ชื่อมินน่ะเขาเป็นคนของคุณเหรอเขาเป็นคนโปรดของฉันเลยเหรอคะคุณรู้จักเขาเหรอคะฉันขอตัวสักครู่นะยาดาครับเกิดเรื่องแล้วครับระบบไฟมีปัญหานิดหน่อยคุณยาดารีบออกไปกับผมเพื่อความปลอดภัยดีกว่าครับแต่ฉันคุยกับแคปอยู่แต่เดี๋ยวเรื่องนั้นผมจัดการเองครับคุณยาดารีบออกไปกับผมครับไปครับคุณยาดาWell, time to sign out the business. Come on, let's go. So y'all better run. Hey, Min, stop, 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 ก่อนดิ stop, Min. Hey, Q, ไปไหนอะ นี่เป็นพวกเดียวคนที่จะฆ่าพ่อกูเดี๋ยวก่อนใจเย็นๆฟังก่อนกูอธิบายได้กูก็เพิ่งรู้เหมือนกันว่าเขามีปัญหากับพ่อมึงมึงเพิ่งรู้เหรอแล้วทำไมต้องห้ามแม่กูไปที่บ่อนขนาดนั้นด้วยหรือมึงกลัวกูรู้ว่ากูทำงานให้เขาอะมึงโกหกกูทำไมวะมึงตอบกูไปดิคิวไม่ใช่ใจเย็นดิวะกูก็ไปทำงานหาเงินไงหาเงินมาจ่ายคนที่เขาจ้างรับพาตัวมึงอะกูก็เพิ่งรู้วันนี้เหมือนกันจริงๆว่าพวกมันเป็นใครแล้วกูพยายามไปลาออกแล้วเพื่อไม่เขาสาวมาถึงตัวมึงกูทำขนาดนี้มึงยังไม่เชื่อกูเหรอOh, trust issues. Trust issues. มึงกูทำไมวะเงินที่มึงไปคืนเขาอะมึงก็ได้จากที่นี่ไม่ใช่หรอมึงตอบกูไปดิ
นี่มึงคิดว่ากูเป็นคนแบบนั้นเหรอที่ผ่านมาไม่รู้จักกูเลยใช่ป่ะโอ้โอ well โอ้นี่โดนอะไรมาเนี่ยเขียวปั้นเลยโอ้โอ้โอ้ยโอ้พอดีของรถทับอ่ะแค่นี้ไม่เจ็บหรอกสบายมากแล้วไปนึกว่าเอาตัวไปบังกระสุนทางพี่คิวเหมือนในบทนี่บังให้มาตายฟรีแต่ถ้ามีคนจ้างอ่ะก็ไม่แน่เฮ้ There's some emotional awkwardness between the two because A secret. มันเกิดอะไรขึ้นเนี่ยพี่ในสายตาเม่นน่ะพี่มีมันเป็นคนยังไงวะก็เป็นเหมือนแจ็คในบทนี่แหละที่คอยแต่ปกป้องคนอื่นแต่สุดท้ายตัวเองเจ็บเองนี่เป็นหลักฐานที่พบในที่เกิดเหตุครับ Oh well He's also working with the father คุณกระชาขอบใจมากนะที่เตือนฉันเรื่องยาด่า He's working for both of them Wow อย่างน้อยในก็เตือนฉันทันเรื่องที่ยาด่าจะส่งคนมาเก็บฉันตรงจุดรับหลักฐานจากภูมิแต่ผมก็ช่วยคุณภูมิเขาไว้ไม่ได้เดี๋ยวโทษตัวเองหน้าที่สายตำรวจอย่างนายมันจะเป็นประโยชน์ต่อรูปคดีของลูกชายเขาฉันเชื่อนะว่าเราต้องตามจับยาดามาดำเนินคดีให้ได้แล้วทางไหนเป็นไงบ้างปลอดภัยดีไหมจะไปไหนIt's the one who also broke down the electrical system. I see. ตอนนี้คุณยาดายังไม่รู้ครับว่าผมเป็นสายแต่มันก็เสี่ยงมากๆที่จะโดนจับได้แล้วที่นายเรียกฉันมาวันนี้มีเรื่องอะไรคุณยาดาเจอกับคุณคิวแล้วนะครับโอ้ถึงคุณคาชาคิดว่าการที่จะให้คุณคิวอยู่กับมินน่าจะปลอดภัยมากกว่าอยู่ที่บ้านแต่ตอนนี้สถานการณ์เปลี่ยนไปแล้วนะครับจริงๆเหรอพวกเขาทั้งคู่กำลังจะตกอยู่อันตรายครับ He's also aware I was not expecting this at allBlood twist! He's also aware that Min is taking care of Q, so... Everyone is aware that Min is taking care of Q! Oh my god! Blood twist! I was not expecting that! มึงจะได้สบายใจอ่ะหรือมึงจะกลับไปนอนบ้านก็ได้นะมึงไม่ได้ถูกลักพาตัวจริงๆสักหน่อยWow.
ไปผมด้วยแม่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 ครับแม่So the nightmare was all of his mom's death. So we're piecing the things bit by bit up because we're seeing more of the dreams. So who found him? Who put the light onto him? กูอยู่นี่กูอยู่นี่โอ้ he's been sweating a lot แค่ละเบอร์กูต้องกล่อมนอนทุกคืนเลยใช่ไหมชีวิตกูถึงจะสงบ he began to be really dependent on to his actions now หายใจ it's not just the dependency that he has been getting ดีกูคงต้องการอะไรแล้วBut he's been needing him. He's really fallen for him because of the dependency that he has been experiencing. Well. Oh? Well. Well. ไม่กลัววันที่ฉันนั้นไม่มีเธอเป็นดังคำบอกรักที่ผูกใจดีซีรีมิกซ์ไว้ด้วยกัน Love The remix is remixing by the game MTV ให้เป็นคำสัญญาว่าทุกเวลาที่จะมีจะมีไม่เป็นไรแล้วไม่มีอะไรแล้วกูอยู่ดีแล้วมึงโกรธกูอยู่ไม่ใช่หรอ Why would he be มึงต่างหากแหละที่โกรธกูอยู่อ่ะโอเคแล้วมันไม่มีอะไรแล้วกูไปก่อนมินที่กูถามมึงอ่ะกูเชื่อใจมึงได้ยังไงอ่ะกูต้องการคำตอบมึงจริงๆนะเว้ยมึงช่วยตอบอะไรมาก็ได้อะกูอยากเข้าใจว่าทั้งหมดที่มึงทำอ่ะมันเพราะอะไรกันแน่กูไม่อยากรู้สึกแบบนี้แล้วโอเคกูไม่อยากตื่นขึ้นมาไม่เจอใครอีกแล้วมึงกูไม่รู้นะว่ากูพูดไปแล้วมึงจะเชื่อกูไหมกูเองก็ไม่รู้เหมือนกันจริงๆถ้าไม่ชอบเห็นมึงร้องไห้แต่ถ้ามึงเจ็บกูคงเจ็บกว่าหลายเท่า Well กูไม่รู้จริงๆว่าไอ้คิวแต่กูแค่ทนเห็นมึงเจ็บไม่ได้กูไม่เคยโกหกมึงเลยนะไม่เคยเลยจริงเรื่องอื่นกว่าจะยังให้คำตอบมึงไม่ได้มึงเชื่อใจกูได้นะมึงสัญญาแล้วมินว่ามึงจะไม่ปล่อยมือกูอะกูสัญญาThey say reassurance is a virtue We love the reassurance Aww We love the reassurance though
to me Hello to me send back And yeah เดี๋ยวฉากเนี้ยพี่จะให้มีนเข้าแทนลิวกิ้วก่อนนะแต่ช่วยหันหน้าหลบกล้องให้พี่หน่อยแต่คัทเนี่ยเดี๋ยวพี่รับหน้ามิกกี้ก่อนแล้วคัทหน้าเนี่ยเดี๋ยวพี่เอาลิวกิ้วเข้าเลยได้ครับเข้าใจเนาะเดี๋ยวพี่เอาแค่นี้ก่อนโอเคครับอ่ะมาเคลียร์เซตเว้ยมาเริ่มไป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 กล้อง3 2 and action ตายซะเถอะเฮ้ยคุณโกรธฉันอยู่ไม่ใช่หรอโอ้ God คุณถามอะไรมึงหน่อยได้ไหมวะ Oh my God ผ่านมา Oh กูทำไม่ดีกับมึงไว้แท้ His imagination is running wild ทำไมมึงปกป้องกูขนาดนี้วะ Go focus on your work not on imagining things คนเห็นคนที่กูรักเจ็บปวดไม่ได้ไงไม่ต้องกลัวนะ อยู่ข้างๆฉันไม่มีปัญหาอะไรที่สำคัญไปกว่าวันที่ฉันนั้นไม่มีเธอแค่มีเธอที่คอย Well The imagination is imagining For me They're so in love with each other Oh my god oh my god, this imagination. I mean, let me just hide. เรื่องหน้ามันต้องเป็นเอกครับพี่ The emotions were there thanks to Q. มินดีมากอ๋อมามา Play back, play back. He got emotional on his imagination. Well. Well, well, well.Oh. Yeah, but I think they're gonna be promoting the Choco Pie every single week. Every single weekend. oh my god. They stop promoting Choco Pies early in the morning for me. I'm getting hungry. Haven't had any breakfast yet. Jesus.เอาอะไรยี Oh my god this freaking dogs this freaking gay dogs กูอยากกินขนมกูไม่ได้อยากกินหมาOh, I want. No, it's not. You wanna eat that dog? Well, look at him. Also, not so animal cruelty though, but okay. Mm. What are you gonna? I'm not gonna be surprised if they're gonna eat that with each other every single week, or in the next episode.เลอะหมดแล้วเนี่ยฮะกินแม้หมดเลยมอมแมมว่ะกราบีแล้วนี่มึงไม่ทำงานที่คาสิโนแล้วหรอวะก็ตั้งแต่ไฟไหม้อ่ะเขาก็ให้หยุดพักไปก่อนอ่ะแต่เอาจริงกูว่ากูไม่อยากกลับทำงานที่นั่นแล้วอ่ะกูจะหาทางลาออกมาให้ได้เลยแต่มึงจะปลอดภัยใช่ป่าวะคิวมึงฟังกูนะกูจะไม่ยอมให้ใครมาทำอะไรมึงเด็ดขาดเชื่อใจกูนะตราบใดที่กูยังอยู่ตรงนี้ Oh my god someone is following them โอ้ยใครวะคิวIs it ไอ้ชิบหายมันเหลือเกินนะพวกมึงอะ
โหพี่เจมกูแตกเลยมั้ยเนี่ยมาทำอะไรตอนนี้วะเนี่ยฮะเล่นอะไรวะพี่ตกใจหมดเลยแหมฮ่าฮ่าน้องเหอะจบเรื่องลักพาตัวแล้วเนี่ยทำไมยังไม่กลับบ้านอีอีฮ่าฮ่าฮ่าเนฟิระหว่าง2คนเนี่ยเกิดอะไรขึ้นกับหัวใจอะไรพี่เจมหัวใจอะไรไม่ใช่ตอนนี้มาทำอะไรเนี่ยฮะเออว่ะกูมีเรื่องสำคัญจะมาบอกสำคัญมากไหมพี่ภูมิอ่ะอืมคนที่เขาจ้างเราลักพาตัวไอ้คิวอ่ะเขาตายแล้วว่ะฮะโอ้แต่จากข่าวเนี่ยยังไม่สรุปนะว่าเป็นอุบัติเหตุหรือฆาตกรรม But he's dead แต่ถ้าเป็นอย่างหลังเนี่ยกูก็ไม่แปลกใจเท่าไหร่ว่ะและพ่อน้องอ่ะกับคดีนี้ไม่ปล่อยเลยให้สัมภาษณ์เลยนะว่าจะดูแลทุกกระบวนการอย่างใกล้ชิดไม่เท่ชิบหายโอเคป่ะเนี่ยอืมเป็นห่วงพ่ออยากคุยกับพ่อไหมเดี๋ยวกูให้ยืมมือถือกูไม่อ่ะกูไม่ได้จะคุยกับเขาแล้ววะกูพูดได้หมดแล้วถ้างั้นตอนนี้มีอะไรที่กูพอช่วยให้มึงอารมณ์ดีขึ้นได้บ้างไหมอะไรก็ได้อะที่ทำให้กูไม่คิดเรื่องนี้อ่ะกูนึกออกแล้วนี่มึงพากูมากองถ่ายทำไมเนี่ยตามมาเหอะนะสวัสดีครับสวัสดีครับผมพาเพื่อนมาคนหนึ่งนะโอ้แววมึงนอนเลยจริงไม่ต้องกลัวยิ้มหน่อยสิครับมิ้นโชว์ตองนิ้วน่ารักดีเหมือนกันไม่ใช่เอาซอมบี้แบบนี้ดูนะลูกอีกลูกThey've been tagging each other into Min's job. They're literally bonding every single day. นี่มึงได้ทำงานแบบนี้ตลอดเลยเหรอสนุกไหมล่ะ Yep, they're enjoying every single moment of their lives. หลังมาอีกไหมล่ะเอาดิสัญญาแล้วนะเออสัญญาแอคชั่นไอ้มินถ้าเกิดวันนึงกูกลายเป็นซอมบี้ขึ้นมาจริงๆอ่ะมึงจะกล้ายิงกูป่าววะโอ้มึงเชื่อกูไหมกูอ่ะไม่มีวันปล่อยให้มึงกลายเป็นซอมบี้แน่นอนโอ้แล้วตัวเธอจะรู้บ้างไหมยับยับป่ะโอ้Yep. แต่ถ้าวันหนึ่งกูกลายเป็นซอมบี้ขึ้นมาจริงๆอ่ะมึงต้องหนีกูไปนะทำไมวะชีวิตกูอ่ะมันไม่มีอะไรอยู่แล้วอืมตายได้แต่ถ้ากูต้องทนเห็นมึงตายอ่ะกูคงทำใจไม่ได้วะเพราะฉะนั้นถ้าวันหนึ่งกูต้องกลายเป็นต้นเหตุที่ทำให้มึงตกอยู่ในอันตรายม
มึงต้องหนีกูไปให้ไกลที่สุดนะ Well the emotional dependency is escalating pretty wellThese gays are literally. Hi, my man. You mean? ทำอย่างนั้นได้ยังไงไม่เป็นรักษาเราก็ได้นะจะได้ไม่ต้องแลกกันอะไรแบบนี้คิวไม่ปล่อยให้มึงอยู่คนเดียวอีกแล้วมึงมากูที่นี่นะกูมีอะไรจะให้มึงด้วยนะกูแค่อยากให้มีคิวในคำว่ารักอ่ะกูไม่เห็นเลยเกี่ยวกับตัวมึงเลยมึงอยากรู้จักกูใช่ป่ะล่ะมึงรู้ไหมไม่เคยมีใครได้เข้ามาเลยขอบคุณที่ทำให้กูรู้จักและเต็มเสียงเอง You know what this series y'all they literally say we're gonna be very very romantic in very utmost way possible and you know what I'm not complaining like I'm enjoying every single second of this series even if I'm already hungry because my stomach is already crumbling I need to eat something downstairsBut that is all my reactions all about episode 5 of Kidnap. Not gonna lie, I was gagged when Suwa mentioned that his dad knows that Min is taking care of him. So, I wasn't expecting that, or did I miss a chapter? But I think they didn't mention it at all. So, the father knows that Min is taking care of him and that Min kidnapped him.But why? How did he know? Did Suwa saw the incidents or did someone inform both of them? I don't know. But one thing's for sure. The father knows where Q is and where could he find him. Okay, so very interesting. It was an interesting twist to the storyline, not gonna lie. I wasn't expecting that Suwa will mention thatMean is Q is with Mean. That is that. Very interesting. Very, very interesting. Also, they have been getting emotionally dependent towards each other to the point that they're even kind of low-key flirting. Not that explicitly flirting, but they're low-key flirting towards each other, like sharing choco pies, even bring your boyfriend to work day and saving your man from danger. Girl, they're literally becoming emotionally dependent and really falling for each other more and more and more. And I'm literally not complaining. Like, give it to me. Give me more of my sponge bath. Literally. Okay? So that is that.But it will be interesting to see how the relationship is gonna escalate even further. Yeah, they're being emotionally dependent towards each other, but the more they become emotionally dependent towards each other, it also means that danger is gonna come through them. So we will have to wait and see how things will go in the next episode. Apparently, based on the preview,Yada finally knows what is up thanks to Suwa. Suwa has been helping both of them, so it will be a dangerous turn of events. So we're already halfway through the show, 6 more episodes until next week, or after next week's episode. It's getting more and more interesting, and I am excited to see how things will turn outin the coming episodes. But that will be all for now. Thank you all so much for watching. I hope you guys like and enjoy my reaction to episode 5 of Kidnap with George Shuli. Whether you are watching this either on YouTube or my Patreon, if you guys like this video, give this video a huge thumbs up for our heart and tell me your thoughts about this episode. Do you guys like it? Do you guys enjoyed it? What are your thoughts about the episode? Let me know all of your thoughts in the comment section below. Pag-usapan natin yan. And I hope to see y'all on episode 6 of Kidnap with George Shuli, along with other current MBLs, GLs, and R-rated content. So stick around and stay tuned. With that being said, this is me. Thank you all so much for watching and see y'all again next time. Bye bye! Kapumana kap.